నమస్కారం. வணக்கம். నువ్వు ఎవరు? நீ யாரு? అవునా? ஆமா. నీ పేరేంటి? அவளோட பேரு என்ன? నా పేరు పల్లిక. என்ன పేరు పఫ్రిన్. నువ్వు ఏ తరగతి చదువుతున్నావు? நீங்கள் என்ன படித்து? నేను బీటెక్ చదువుతున్నాను. நான் బీటెక్ పట్టిக்கிறேன். నీ కూర ఏంటి? உங்கள் కర్రీ என்ன? టమాటా, తక్కాలి, క్యాబేజీ బుట్ట, ముట్టైకోస్, ములక్కాయ, తిరంకుచి, సొరకాయ. సురెక్కాయ. తినండి. సాపిట్. పక్షులు, పరవైగల్, దుస్తులు, అడైగల్, సంఖ్యలు, ఎంగల్, సమయం, కాలం, నాన్న, అప్ప, చెల్లి. తంగాచి. నమస్కారం. వణకం. ధన్యవాదములు. నన్రి.